สวัสดีจ้า พ่อแม่พี่น้องสุผู้สุคนจ้า มื้อนี้นิรมนมีข่าวดีมาบอกจ้า ก่อนอื่นนิรมนก็สิขอขอบพระคุณหลายๆ เด้อพี่น้องเด้อ ขอขอบพระคุณพ่อแม่พี่น้องสุผู้สุคนที่เข้ามากดกระดิ่ง กดไลค์ กดแชร์ แล้วก็มาเปิดเบิ่งคลิปนิรมนเนาะ ที่มาให้กำลังใจนิรมนสุผู้สุคนพี่น้องจ้า หนูก็ขอขอบพระคุณหลายๆ เด้อจ้า มื้อนี้ทำสำเร็จแล้วจ้าพี่น้องจ้า เย้ นี่จ้า นิรมนจะมาโชว์ติ๊งๆ สำเร็จแล้ว เย้ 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 ขอขอบพระคุณหลายๆ เด้อพี่น้องเด้อ มาไวคือกันเด้เนี่ย แฮงพี่น้องเอ้ย กว่าสิมาถึงจุดนี้ได้ กว่าจะได้ Google AdSense กว่าสิผ่านกฎ YouTube ได้ นิรมนก็ใช้เวลาอยู่ประมาณ 1 ปี 4 เดือนกว่าๆ จ้ะ เพิ่นก็ส่งมาบอกเมื่อวันที่ 22 มิถุนาเนาะ ว่าจะได้รับจดหมายจาก Google เนาะ ก็บ่โดน ก็มื้อนี้ก็วันที่ 4 เนาะพี่น้อง นิรมนก็ประมาณ 2 อาทิตย์กว่าๆ เนาะ ประมาณ 2 อาทิตย์กว่าๆ นิรมนก็ได้รับนี่แหละจ้ะ มาถึงแล้ว yes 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 สำเร็จพี่น้อง ก็เป็นหยังคืออยากเฮ็ดเนาะ ไปเบิ่งเขาเจ้าเฮ็ดกัน YouTube ก็เลยมีแรงบันดาลใจ โอ้ย ดีกว่าอยู่เฮือนซื่อๆ ก็เลยเฮ็ดพี่น้องเอ้ย อันแต่ก่อนก็มีแต่คนเว้าใส่นิรมนเนาะ ว่า โอ้ แม่นผู้ใดสิเข้ามาเบิ่งมึง เพิ่นว่า ใครจะเข้ามาดูมึง เพิ่นว่านะพี่น้อง นิรมน เออ เดี๋ยวสิเฮ็ดจักมื้อหนึ่ง มันสิเป็นมื้อของนิรมนเนาะ นิรมนก็เลยคิดเอาในใจจังซี่แหละ อาจจะสักมื้อจังสิสำเร็จ เฮ็ดไปเรื่อยๆ เฮ็ดเล่นไปเรื่อยๆ มันอยากจักมี มันน่ะสิมีจักวิดีโอหนึ่งเป็นของเฮาดอก ก็แม่นอีหลีพี่น้องเอ้ย ก็ขอบพระคุณพี่น้องหลายๆ ที่เข้ามากดไลค์ กดแชร์ กดกระดิ่ง ไอ้คลิปดงผักกูดนะจ้ะพี่น้องจ้ะ นิรมนก็ผ่านย้อนคลิปดงผักกูดนะ ขอบคุณดงผักกูดนำ ขอบคุณพ่อแม่พี่น้องที่เข้ามาเบิ่งคลิปดงผักกูดให้นิรมนนะพี่น้องเนาะ นิรมนก็ต้องมีวินัยกับเจ้าของเด้พี่น้องเอ้ย ตื่นตี 4 หรือตี 4 ครึ่ง เข้าห้องน้ำล้างหน้าล้างตาก่อนสิออกไปเฮ็ดงานตี 5 พี่น้องก็เบิ่งอยู่นั่นล่ะ เบิ่งหมู่นะ บางเทื่อก็จิ้มผิดจิ้มถูก พิมพ์ให้หมู่ก็ได้ พิมพ์แบบบางเทื่อตาบ่มื่นนะ เข้าห้องน้ำ เปิดเบิ่งสองสามคนก่อนออกจากบ้านไปทำงานเนาะ กลับมาก็มาเบิ่งหมู่อีกจ้ะพี่น้องจ้า เพราะนิรมนก็เฮ็ดงานหลายๆ พี่น้อง เวลางานหลายก็หลาย เดี้ยงพร้อม เดี้ยงสิเป็นสิตาย แต่ก็ต้องพยายามพี่น้องเอ้ย มันหากมีมื้อหนึ่งเป็นมื้อที่เฮาสิสำเร็จเนาะ เฮาก็เฮ็ดให้คนที่เขาเคยดูถูกเฮาเอาไว้ ก็เลยเอามาเป็นแรงบันดาลใจให้เจ้าของ แรงผลักดันให้เจ้าของ เอาสู้ๆ จักมื้อเป็นของเจ้าของ กะมื้อนี้ก็สำเร็จ ดีใจแฮงพี่น้องเอ้ย ดีใจแฮงๆ ขอบคุณหลายๆ ขอขอบพระคุณสุดซึ้งจากใจจริงเลยจ้ะพี่น้องจ๋า ขอขอบพระคุณค่ะ ขอขอบพระคุณทุกไลค์ ทุกแชร์ ทุกกำลังใจที่เข้ามากดให้นิรมนเนาะพี่น้องเนาะ ได้มี 4,000 ชั่วโมง แล้วก็ 1,000 คนเนาะ กว่านิรมนสิผ่านกัน 1 ปี 4 เดือนกว่าๆ จ้ะพี่น้องจ๋า กว่าจะผ่านกฎของ YouTube จ้ะ ก็ล้มลุกคลุกคลาน ทีแรกก็ท้อ ท้อ ท้อหลายรอบอยู่เด้พี่น้องเอ้ย เพราะมันถูกตัด ถูกตัดตลอดนะ ก็เลยไปหาหมู่ไวก็บ่ได้ ถูกตัด ถูกตัดเทื่อละ 10 คน เอาเฮ็ดจั่งใดน้อวะ ก็เลยเฮ็ดค่อยๆ ไป ค่อยๆ เฮ็ด ค่อยๆ ไป หมู่อีกผู้หนึ่งก็บอก อ่ะ เดี๋ยวยังจะมีสักวันเป็นคลิปของเรา หมู่อีกคนหนึ่งก็บอกสิเนาะ ก็เลย โอ้ย เป็นแรงบันดาลใจให้นิรมนก็เลยสู้ฮึดสู้ขึ้นมาอีกเทื่อนึงพี่น้องเอ้ย ก็มาเจอดงผักกูดนี่แหละ ก็ได้พ้นได้ผ่านกับดงผักกูดที่พ่อแม่พี่น้องทุกๆ กำลังใจที่เข้ามาเปิดเบิ่งนิรมนเนาะ กดกระดิ่ง กดไลค์ กดแชร์ให้นิรมน โอ้ย ดีใจพี่น้องเอ้ย ขอขอบพระคุณหลายๆ มั่วมั่วมั่ว love you love you นะ ขอขอบพระคุณ thank you for make I get Google AdSense นะพี่น้องเด้อ พูดภาษาอังกฤษนิรมนก็อยากลืมพี่น้องเอ้ย จ้ะ ชื่อนิรมนก็ได้ เดี๋ยวสิให้สามีซอยกรอก กรอกบ่ค่อยเป็นน้องนิรมนนะพี่น้องเอ้ย ก็ได้ลาวซอยแหน่แหละ โอ้ย จั่งใดนิรมนก็สิขอฝากคลิปอวด คลิปโชว์ Google AdSense ที่จดหมายจาก Google AdSense มาส่งมาให้เนาะพี่น้องเนาะ ก็สิขอฝากคลิปนี้ไว้เท่านี้ก่อนนะพี่น้องเนาะ ขอขอบคุณพี่น้องทุกคนทุกคนหลายๆ ด้วยจ้า ที่เข้ามาเป็นแรงผลักดัน มาเป็นกำลังใจให้นิรมนนะพี่น้องจ้า นิรมนก็กราบขอบพระคุณหลายๆ รัก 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 รักทุกคนเลยจ้ะพี่น้องจ้า ขอให้ทุกท่านสุขภาพร่างกายแข็งแรง มีความสุขสนุกสนานทุกวันนะจ๊ะพี่น้องจ้า คิดสิ่งใดสมปรารถนา เฮงๆ รวยๆ จ้ะพี่น้องจ้า ขอขอบพระคุณค่ะ สวัสดีค่ะ love you มั่วมั่วมั่ว bye bye thank you thank you เย้ สำเร็จแล้ว ผ่านแล้ว ผ่านแล้วจ้ะเพื่อนๆ จ้ะ สู้ๆ เด้อ ไผยังบ่ผ่าน นิรมนก็สิเป็นกำลังใจให้เด้อ สู้ๆ ต่อไป สักวันต้องเป็นของเราเนาะเพื่อนๆ เนาะ นิรมนยังทำได้เลย ทุกคนก็ต้องทำได้จ้ะ สู้สู้ไปด้วยกัน เดี๋ยวนิรมนก็จะไปเยี่ยมไปหาเด้อพี่น้องเด้อ ทยอยไปหาเด้อจ้ะ รักทุกคนนะคะ รักน้อยๆ แต่รักนานๆ เด้อ มั่วมั่วมั่ว ฝากช่องน้อยๆ ของนิรมนเด้อพี่น้องเด้อ เลิฟยู บ๊ายบายจ้า